హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఇవాళ నేను కిచెన్లో దొరికే ఐటమ్స్ తోటి గ్యాస్ట్రబుల్, ఎసిడిటీ, తేన్పులు రావటము, ఇండైజెషన్ ఈ ప్రాబ్లమ్స్ అన్నిటికీ ఒక మంచి సొల్యూషన్ ఉంది, చూపిస్తాను. ఇక్కడ సోంపు 50 గ్రామ్స్ తీసుకున్నాను, పటక బెల్లం 50 గ్రామ్స్ తీసుకున్నాను, జీలకర్ర 25 గ్రామ్స్. ఈ సోంపుని జీలకర్రని ఆయిల్ లేకుండా కడాయిలో వేయించాలి, మాడకూడదు. జస్ట్ గింజ వేగేంత వరకు వేయిస్తే చాలు. ఇప్పుడు చూపిస్తాను వేయించి. ఇక్కడ చూడండి, గ్యాస్ స్టవ్ మీద గిన్నె పెట్టాను. ఇది కొంచెం హీట్ అయిన తర్వాత ఈ సోంపును జీలకర్ర వేయించేద్దాం. ఒక 30 సెకండ్స్ ఇట్లానే ఫ్రై చేయాలి. మంట అనేది మీడియం ఫ్లేమ్లో ఉండాలి, తక్కువ ఉండొద్దు, ఎక్కువ ఉండొద్దు. వేగిన తర్వాత ఇక్కడ కలర్ అబ్జర్వ్ చేయండి. గింజల కలర్ కొద్దిగా చేంజ్ అయింది. సోంపులైనా జీలకర్ర అయినా జస్ట్ ఇట్లా కలర్ చేంజ్ అయ్యేంత వరకు ఫ్రై చేసుకుంటే చాలు. వేయించుకున్న సోంపుని, జీలకర్రని, పటిక బెల్లాన్ని యాజ్ ఇట్ ఈజ్గా అలాగే మిక్సీ జార్లో వేసుకొని ఇప్పుడు ఒక మెత్తటి పౌడర్ చేసుకోవాలి. పట్టిన తర్వాత పౌడర్ కూడా ఎలా వస్తుందో చూపిస్తాను. ఇక్కడ పౌడర్ పట్టిన తర్వాత ఇలా వస్తుందండి. దీన్ని గ్యాస్ట్రబుల్, ఎసిడిటీ, ఇండైజెషన్ ఈ ప్రాబ్లమ్స్ ఉన్నవాళ్ళు మార్నింగ్, మధ్యాహ్నము, నైట్ టిఫిన్ అయినా భోజనం అయినా చేసిన తర్వాత ఒక స్పూను ఈ పౌడర్ని తినేసి వాటర్ తాగాలి. ఇది తిన్న తర్వాత ఒక 1 అవర్ వరకు వేరే ఏమీ తినొద్దు. ఒక వాటర్ ఒకటి తాగొచ్చు. వేరే ఏ డ్రింక్స్ కానీ సాలిడ్ ఫుడ్ కానీ తీసుకోవద్దు. ఎందుకంటే ఇది లోపలికి వెళ్ళి వర్క్ చేయడం స్టార్ట్ చేస్తుంది. ఇంకా 1 అవర్ తర్వాత మనం ఏ ఫుడ్ అయినా తీసుకోవచ్చు. ఖచ్చితంగా ట్రై చేసి చూడండి, మంచి రిజల్ట్ ఉంటుంది. థ్యాంక్ యూ ఫర్ వాచింగ్.